जय नागोबा। साइलेंस। नागोबा दैव सन्निधिलो मरी कांग्रेस पार्टी प्रकटिंచిన 6 గ్యారెంటీల మీద మరి నేను ప్రమాణం చేస్తున్నాను। నాగోబా సాక్షిగా నా పేరు వెడమ బొజ్జు సన భీమరావు, వయసు 37 సంవత్సరాలు। నేను ఉండేది కల్లూరుగూడ ఉట్టూరు మండల్, జిల్లా ఆదిలాబాద్, మరి తెలంగాణ రాష్ట్రం। ఎన్నికలలో నేను కాంగ్రెస్ పార్టీ అభ్యర్థిగా మరి పోటీ చేయబోతున్నాను। ఈ నెల 30 తారీఖున ఎన్నికలు ఉన్నాయి। మరి ఈ 30 తారీఖున ఎన్నికలలో నేను ఏవైతే ఇన్ని రోజులు క్షేత్రస్థాయిలో గ్రామ స్థాయిలో పోయి ప్రచారం చేశానో, సోనియమ్మ రేవంత్ అన్న ప్రకటించిన 6 గ్యారెంటీల మీద నేను నాకు సాక్షిగా ప్రమాణం చేస్తున్నాను। వీటన్నింటినీ కూడా అమలు చేసే బాధ్యత నాది। అదేవిధంగా నిజాయితీతో తెలంగాణ ఆత్మగౌరవాన్ని కాపాడుతూ నీతి నిజాయితీగా నా బాధ్యతలను నిర్వహిస్తూ సమన్వయం తెలియజేస్తూ అవినీతి ఏమాత్రం తావు లేకుండా పారదర్శకంగా పనిచేస్తూ తెలంగాణ ప్రగతి కోసం కృషి చేస్తానని ప్రతిజ్ఞ చేస్తున్నాను। పైన పేర్కొన్న విషయాలన్నిటికీ సదా కట్టుబడి ఉంటానని కానాపూర్ నియోజక ప్రజలకు దృష్టిలో ఉంచుకొని నడుచుకుంటానని ఈ అఫిడవిట్లో మీకు రాసిస్తున్నాను। తప్పకుండా ఈ 6 గ్యారెంటీని అమలు చేసే బాధ్యత మాది అని నాగోబా సాక్షిగా ప్రమాణం చేసి తెలియజేస్తున్నాను। ధన్యవాదాలు మిత్రులారా।